จวนม่วนใจ๋ บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นทุกวันหื้อได้เวลา 6 หั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหัน เก่าจวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรมลำนำจ๋าถ้อย มีลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าว่าธรรม สดับกั๋นได้นานาย อาตมาข้านั้นจักได้ขยาย ข้อความบรรยายหมดใสเป่งป้อย อันประเสริฐของข้าพเจ้า เจิญฟังเจ้าบัวกาบสร้อย ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าทุกต๋นทุกองค์ ขอเจริญปอนมายังพุทธศาสนา รายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง อาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วันนี้นำรายก๋านสิริธรรมกำเมืองมาปบมาปะในเวลา 6 โมงแลงจ๋นเถิง 1 ทุ่มนะ 1 ชั่วโมง ก็นะ เป๋นเวลาใหม่นะ ตี้อาตมาภาพได้ฮับมอบหมายนะ หื้อมาออกรายก๋านสิริธรรมกำเมืองนะ ก็จากเดิมนะ คืนวันศุกร์นะ เวลา 2 ทุ่มเถิง 3 ทุ่ม วันอาทิตย์เวลา 3 ทุ่มเถิง 4 ทุ่ม ก็เปลี่ยนใหม่นะ ปรับใหม่ อาจ๋ารย์ด็อกเตอร์พัชริยา ฟองจันตา เปิ้นว่าช่วงนี้บ่มีใผออกรายก๋านก็เลยนะ นิมนต์รายก๋านสิริธรรมกำเมืองนะ มาออกรายก๋าน ก็ขออนุโมทนานะ กับนะ ผู้อยู่เบื้องหลัง อาจ๋ารย์ด็อกเตอร์แอมก็ดีนะ ดีเจนัทก็ดีนะ ตี้คอยนะ ลิงก์รายก๋านสิริธรรมกำเมือง ซึ่งออกอากาศตี้วัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง เปิ้นก็ลิงก์เข้าสู่สถานีวิทยุนะ เครือข่ายคลื่นสีขาวเพื่อชาวประชาเนาะ FM 106.50 เมกะเฮิรตซ์นะ สถานที่ตั้ง ณ วัดบรรพตสถิตนะ โดยท่านอาจ๋ารย์มหานพดล สุวรรณเมธีนะ เจ้าคณะอำเภอวังเหนือ ผู้อำนวยการวิทยาลัยสงฆ์นครลำปางนะ เป๋นผู้อำนวยการสถานีวิทยุ และก็มีท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญนะ คอยก๋ำกับดูแลสถานี และนอกจากนั้นก็ได้ฮับเมตตาธรรมนะ ตังคลื่นสีขาวเพื่อชาวประชานะ จากท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อนะ เจ้าวัดวัดปากตางเจริญ ผู้อำนวยการนะ สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เปิ้นก็ฮับลิงก์ เพื่อหื้อศรัทธาตังภาคเหนือนะ และก็ศรัทธาตี้ฟังสถานีวิทยุทั้งภาคประชาชน ภาคธุรกิจนะ ได้ฮับฟังรายก๋านธรรมะดีๆ ในยามแลงนะ ไปพร้อมกั๋นนะ วันนี้ก็อากาศนะ ต๋อนนี้นะ ก็ดี วันนี้ก็ตี้ลำปางเฮานี่ก็ฝนตกวันค่ำนะ ตกๆ หยุดๆ ก็ดีอยู่นะ ดีมันบ่ตกนะ แบบต่อเนื่องก็เสี่ยงต่อน้ำท่วมอยู่เหมือนกั๋น ก็ส่งก๋ำลังใจ๋เนาะ ไปยังปี้น้องจาวเมืองน่านนะ โดยเฉพาะนะ ปี้น้องเขตอำเภอปัวนะ จังหวัดน่าน ซึ่งก็เป๋นตี้ภูมิลำเนานะ บ้านเกิดเมืองนอนของพระเดชพระคุณหลวงพ่อพระธรรมวชิโรดม เจ้าคณะภาค 6 นะ เจ้าวัดวัดสังเวชวิทยารามนะ เปิ้นก็มีภูมิลำเนานะ บ้านเกิดเปิ้นอยู่ตี้อันอำเภอปัวนะ วันนี้ก็ทราบข่าวว่าตั้งแต่เจ๊านะ น้ำฝนตกหนักก็น้ำป่าไหลหลากนะ น้ำท่วมก็นะ สูงพอสมควรนะ ก็ขอหื้อนะ น้ำนั้นได้นะ มาแล้วก็ไปอย่างรวดเร็วนะ หื้อแห้งนะ แล้วก็เจ้าบ้านเจ้าจองก็หื้อกลับมาใจ๊ชีวิตต๋ามปกตินะ มันก็อาจจะเป๋นปกติของหน้าฟ้าหน้าฝนนะ ในช่วงฤดูกาลนี้นะ เฮาต้านตังหลายตี้นะ ปลอดภัยจากนะ น่ะ น้ำนี้ก็ อยู่ทุกส่วนภูมิภาคนะ ตี้ใดเปิ้นฝนตกหนักน้ำท่วม เฮาก็ส่งใจ๋ไปหาเปิ้นนะ หรือถ้าหากว่าเปิ้นมีขอความจ้วยเหลือ บ่ว่าจะเป๋นอาหารก๋านกิ๋น วัตถุสิ่งของ เฮามีเฮาก็ไปจ้วยกั๋นอย่างนี้นะ น้ำเปิ้งเรือ เสือเปิ้งป่าเนาะ เฮาต้านตังหลายก็นะ จื้อว่าเป๋นเพื่อนมนุษย์ร่วมโลกตวยกั๋นนะ เฮาเป๋นคนไทย เฮาก็มีความเป๋นเปื้อนซึ่งกั๋นและกั๋น นี่ คนตี้นะ วันนี้ก็เลยอู้นะ เกี่ยวกับเรื่องเปื้อนนะ เรื่องเปื้อน อู้กำเมืองไปเนาะ เรื่องเปื้อน ศรัทธาญาติโยมตังหลาย ในโอกาสตี้เฮามาฟังรายก๋านธรรมะจากครูบาอาจ๋ารย์กู้ต๋นกู้องค์นะ ก็เป๋นธรรมะดีๆ เป๋นธรรมะของพระพุทธเจ้า เฮาก็เอามาส่องผ่อชีวิต ผ่อส่องผ่อจิต ส่องผ่อจิต ส่องผ่อใจ๋ เออ วันนี้ขอสุมาอภัย อู้ลิ้นปันกั๋น เอาชีวิตของเฮานี่มาส่องผ่อธรรมะตวยนะ แล้วก็ถามตั๋วเก่าว่า วันนี้ใจ๋ของเฮาเป๋นจาใดพ่องเนี่ย ตั้งแต่เจ๊าเถิงแลงแล้วก็จะเข้านอนเนี่ย ใจ๋ของเฮาเป๋นจาใดพ่องนะ แล้วก็คนตี้เฮาเดินอยู่ตวยเนี่ยเป๋นจาใดพ่องนะ และตี้สำคัญตี้สุดนะ คนตี้เฮาฮ้องว่าเปื้อนเนี่ย ก่ำลังปาเฮาเดินไปตางไหนเนี่ย วันนี้ก็ตรงกับวันปุ๊ดตี้ 19 เดือนสิงหาคม พ.ศ. 2569 นะ ต่อไปนี้ทุกวันปุ๊ดเนาะ ศรัทธาญาติโยมตังหลาย เวลา 6 โมงเถิงทุ่ม ปบกั๋นในรายก๋านสิริธรรมกำเมือง ส่วนถ้าวันปุ๊ดใดนะ เป๋นวันปุ๊ดสุดท้ายของเดือนนะ ปุ๊ดสุดท้ายของเดือน ตางรายก๋านเปิ้นก็หื้อออกในเวลา 2 ทุ่มนะ ในเวลา 2 ทุ่มเถิง 4 ทุ่มนะ ก็นะ โปรดได้ติดต๋ามฮับฟังกั๋นเนาะ ในรายก๋านสิริธรรมกำเมือง ส่วนธรรมะยามเจ๊านั้น ในเวลาทุกวันเสาร์เวลาตี 5 เถิง 6 โมงเจ๊า ก็ยังออกเหมือนเดิมนะ เอาละ ศรัทธาญาติโยมต้านตังหลายนะ วันนี้ขอยกนะ เรื่องราวต่างๆ นะ ข่าวตี้มันเกิดขึ้นทุกวี่ทุกวันนะ อย่างมีข่าวอันนึ่งนะ เมื่อเมินมานี้เนาะ ไทยกับประเทศออสเตรเลียเปิ้นได้ประกาศทำความร่วมมือในก๋านฮับมือเรื่องอาชญากรรมข้ามชาตินะ อาชญากรรมข้ามชาตินี้ก็มีหลายประเด็นนะ แต่ตี้ย้ำเป๋นพิเศษก็คือภัยจากเครือข่ายนะ ภัยจากเครือข่ายก๋านหลอกลวงออนไลน์ และอาชญากรรมไซเบอร์นะ ตี้มีความสลับซับซ้อนนะ มันตึงบ่หมดบ่เสี้ยงนะ บางเตื้อก็ประเทศเปื้อนบ้านพ่องนะ ไปตั้งนะ กลุ่มตั้งแก๊งคอลเซ็นเตอร์ อย่างนั้นก็อยู่ประเทศเปื้อนบ้าน เปื้อหื้อมันหลีกเลี่ยงกฎหมายนะ บ้านเฮาโทรเข้ามาพ่อง หื้อมันหลีกเลี่ยงเกี่ยวกับก๋านควบคุมนะ สัญญาณโทรศัพท์พ่องเนี่ย พวกนี้นี่มันจ้องนะ ตี้จะนะ จู๊นะ เอาเงินเอาทองหมู่เฮาต้านตังหลายนะ มันบ่ได้คำนึงอะหยังอะ บ่คำนึงว่าเฮานี่ โอ้ กว่าจะหามาได้แต่ละมื้อแต่ละวัน จะหาเงินแต่ละบาทแต่ละสตางค์ ต้องทำงานใจ๊ก๋ำลังก๋าย ใจ๊สติ ใจ๊ปัญญานะ หมู่นี้ก็ชอบชุบมือเปิบนะ มาใจ๊นะ เทคโนโลยีนะ ในตางตี้ผิดเนาะ มาป๋อมเสียงเป๋นญาติปี้น้องพ่อง หรือว่าจุหลอกลวงพ่องนะ อย่างข่าวนะ บ่ากี่สัปดาห์นี้นะ วัดนึ่งในจังหวัดนะ แห่งนึ่งแล้วกั๋นเนาะ ก็ว่าโดนจุหลอกเอาสตุ้มสตางค์ไปเนี่ย หลายตี้หลายตาง เฮาก็ต้องใจ๊สติ ใจ๊ปัญญาพิจารณาดีๆ นะ ในสมัยก่อนนี่ ศรัทธาญาติโยมต้านตังหลายนะ เฮานี่จะฮู้ใผสักคนนึ่งเนาะ ต้องได้หันหน้าหันต๋ากั๋น ต้องได้คบหา ได้ไปมาหาสู่กั๋นเนาะ คนจะมีเปื้อนสักคนนึ่งนี่นะ เฮาจะต้องฮู้จักนะ คนคนนั้นได้ดีปอ ฮู้จักแผวป้อแผวแม่ ฮู้จักแผวปี้แผวน้องเหียก่อนปู้นน่ะ แต่ในสมัยนี้ ศรัทธาญาติโยมตังหลายนะ ยังบ่ตันหันหน้าเตื้อ โทรมาละ สร้างความคุ้นเคย ฮัลโหล หวัดดีครับปี้ นะ นะ ทำความคุ้นเคยนะ พออู้กั๋นไปกั๋นมา 2-3 นาที แน่ อัน ปี้ครับ นะ ผมมีโอกาสลงทุนดีๆ มาแนะนำ อี้ละ ปี้ใค่มีสตางค์ใจ๊แบบง่ายๆ นะ แบบเร็วๆ ง่ายๆ ก็ อี้ ผ่านไป 3 นาที ปี้ ถ้าสนใจ๋ก็โอน นะ มาได้เลยเน่อ นะ โอนสตางค์มาลงทุนกับผมได้เลยเน่อ รับรองก๋ำไรงาม นี่ ศรัทธาญาติโยมตังหลาย ถ้าความรวยเนี่ยมันง่ายขนาดนั้น เขาก็คงบ่ตั๊กมาหาเฮาเนาะ มันก็รวยเหียคนเดียวกะ มันก็ โลกออนไลน์นี่นะ ทำหื้อกำว่าเปื้อนเนี่ยเกิดขึ้นได้ง่ายนะ บางพ่องละอ่อนนะ และเด็กละอ่อนนะ เล่นเกมออนไลน์เนี่ย ได้เปื้อนได้ฝูงกั๋นย้อนนะ ในระบบออนไลน์ตึงนั้นนะ นะ ได้เปื้อนแบบง่ายๆ บางเตื้อนี่นะ มี เปิ้นฮ้องว่าหยังก่อ เป๋นแอปหากงหากู้ แอปหาเปื้อนนี่มีปะเลาะ นี่ จักจวนกั๋น เสร็จแล้วก็ฮู้จักตี้บ่ได้หันหน้าหันต๋ากั๋นนะ มันเกิดขึ้นได้ง่ายนะ แต่บ่ได้หมายความว่ามิตร หรือว่าเปื้อนแต๊นี่มันจะเกิดขึ้นตวยมานะ เฮาก็บ่สามารถจะฮู้ได้นะ ว่าเปื้อนตี้เฮาก่ำลังอู้อยู่เนี่ย มันจะเป๋นเปื้อนมาแบบไหน เปื้อนแต๊กา เปื้อนปอกลอกกา เปื้อนเทียมกา เฮาบ่สามารถฮู้ได้ บางคนนี่มีเปื้อนในเฟซบุ๊ก โอ้ นักขนาดนะ เป๋นหลักร้อย หลักปัน หลักหมื่นก็มีนะ แต่วันตี้เวลาเฮามีความตุ๊กข์นี่นะ เฮาก็บ่ฮู้จะโทรหาใผดี บางคนนี่นะ มีคนกดถูกใจ๋เนี่ยเป๋นปัน เป๋นหมื่น เป๋นแสนก็ยังมีนะ เวลาเฮาเยียะทำกิจกรรมอะหยังเนี่ยนะ มันก็จะมีคนตี้คอยกดถูกใจ๋ เฮาหันก็ดีอกดีใจ๋เนาะ แต่ก็บ่หันมีใผสักคนนะ ตี้จะอู้นะ กล้าอู้กับเฮาว่า เออ เรื่องนี้นี่นะ เวลาเฮาจะทำอะหยังสักอย่าง บ่มีใผหรอก จะมาคอยห้ามปรามเฮา เรื่องนี้นี่ เออ บ่ดีเยียะเน่อ บ่ถูกเน่อ บ่ควรเน่อ เนี่ย เพราะฉะนั้นเนี่ยนะ ปัญหาของคนยุคนี้ ศรัทธาญาติโยมตังหลาย มันอาจจะบ่ใจ้ว่าบ่มีใผคบนะ แต่มันอาจจะเป๋นว่าคบใผก็ได้ง่ายเกินไปนะ อันนี้เนี่ยจะนำนะ เฮาเข้าสู่ธรรมะของแลงวันนี้นะ เออ จะอู้เกี่ยวกับเรื่องก๋านเลือกมิตรนะ กึ๊ดให้ดีเนาะ ถ้าเดินคนเดียวเนี่ยมีศักดิ์มีศรี มันจะดีกว่าเฮาเดินแล้วคบคนพาลไปตวยนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็ลองกึ๊ดตวยกึ๊ดต๋ามเนาะ ว่าชีวิตคนเฮาเนี่ยมันก็แปลกนะ ต๋อนละอ่อนนี่ป้อแม่ห่วงนะ ห่วงว่า โอ้ ลูกจะไปคบใผตังใดเนาะ แต่พอใหญ่ขึ้นมานะ เฮาก็มีกู้มีภรรยา สามีภรรยา สามีภรรยาก็คอยห่วงนะ ห่วงระแวงว่า เออ วันนี้เขาไปเตียวไปกับใผ นี่ กั๋วนอกใจ๋เป๋นต้น แต่พออายุนักขึ้นนักขึ้น ก๋ายเป๋นว่าลูกหลานนี่กลับมาห่วงตั๋วเฮานะ ต๋อนตี้เฮายังหนุ่ม หรือว่ายังเป๋นบ่าวเป๋นสาว หรือมีครอบครัว คนอื่นมักจะห่วงเฮานะ กังวลเฮา แต่เวลาเฮาอายุนักนะ ต๋อนหนุ่มเนี่ยเฮากังวลคนอื่น ห่วงคนอื่น แต่เวลาเฮาอายุนักขึ้น ลูกหลานกลับมาห่วงเฮานะ ว่า โอ้ ป้อแม่เฮานี่นะ กั๋วว่าจะเจื้อคนนะ ง่าย เจื้อกับหมู่อันอินเทอร์เน็ตตี้มันตั๊กเฟซบุ๊กมาหา ตั๊กไลน์มาจุนี่นะ ถ้าญาติโยมต้านใดบ่จ้างก็ดีไปอย่างนะ บ่จ้างเรื่องเทคโนโลยีสารสนเทศหยังหมู่นี้ดีไปอย่าง ลูกหลานก็บ่ต้องได้เป๋นห่วงเป๋นหา แต่บางพ่องนี่ก็ เออ ก็ใค่เฮียนฮู้เนาะ หื้อมันเท่าทันโลกก็ดีแหมอย่าง ดีแหมอย่าง เพราะหยัง ถ้าดีเนี่ยมันจะฮู้จักก๋านแยกแยะว่า เออ อันนี้เป๋นก๋านใจ๊ AI กา นะ มาจุเสียงเป๋นลูกเป๋นเต้า เฮาก็จะมีสติ นะ มันก็ดีคนละอย่าง แต่เฮาก็จะไปเจื้อง่าย สรุปว่าเกิดนะ จ๋นแก่นี่ เฮาก็หนีเรื่องก๋านคบคนบ่ป๊นเนาะ บ่ว่าจะยุคใดวัยใดนะ ละอ่อนนะ วัยรุ่น วัยก๋างคน วัยชรา แก่ชรา เฮาก็ต้องคบคน เฮาต้องมีสังคม เพราะคนตี้อยู่ใก้นะ ก็จะค่อยๆ เปลี่ยนความกึ๊ดของเฮา เมื่อความกึ๊ดของเฮาเปลี่ยน กำอู้ก็เปลี่ยนนะ กำอู้เปลี่ยน ก๋านกระทำก็เปลี่ยน เมื่อก๋านกระทำซ้ำๆ มันก็จะก๋ายเป๋นนิสัย นี่ ศรัทธาญาติโยมคงจะเกยได้ยินสำนวนตี้เปิ้นว่า คบคนเช่นไรนะ ก็จะก๋ายเป๋นคนเช่นนั้นนะ คบคนเช่นไรก็จะก๋ายเป๋นคนเช่นนั้น อันนี้มันเป๋นข้อเท็จจริงแต๊ๆ นะ เฮามีเปื้อนเป๋นคนจาใด เฮาก็จะมีนิสัยใจ๋คอใค่เปื้อนของเฮานะ อย่างอั้น เพราะอะหยัง เพราะว่าคนใก้นะ ใก้ชิดเนี่ยก็จะโน้มน้าวนะ โน้มน้าวทั้งก๋ายและวาจ๋าใจ๋ หื้อเฮานั้นหลิ่งลู่ไปตางนั้น ถ้าได้เปื้อนดี เขาก็จะโน้มน้าวก๋ายวาจ๋าใจ๋ของเฮาเนี่ยไปทำแต่คุณงามความดี แต่ถ้าได้เปื้อนตี้บ่ดี เกเร คอยหาเรื่องจาวบ้านจาวจองไปวันๆ หรือว่าหมกมุ่นอยู่ในอบายมุข มันก็จะปาเฮานี่นะ ไปในทิศทางนั้นเหมือนกั๋นนะ เนี่ย ศรัทธาญาติโยมตังหลายนะ เปื้อนตี้ดี บางพ่องนี่ก็จะตั้งกำถามนะ ว่าเปื้อนตี้ดีนี่ต้องตวยใจ๋เฮาทุกเรื่องหรือไม่ ศรัทธาญาติโยมก็คงตอบในใจ๋ว่าบ่ใจ้นะ คนตี้ตวยใจ๋เฮาทุกเรื่องนี่อาจจะเป๋นเปื้อนกิ๋น เปื้อนแอ่วนะ เปื้อนสนุกสนานเต้าอั้นนะ แต่ก็แน่ใจ๋ว่าเปื้อนคนนี้นี่จะเป๋นเปื้อนดี เป๋นกัลยาณมิตรหรือไม่ เป๋นเปื้อนแต๊หรือไม่ เปื้อนแต๊เนี่ยบางครั้งต้องอู้กำตี้เฮาบ่อยากฟัง เจ้นว่า โอ้ ปอละ ปอละเปื้อน ไปกิ๋นนัก นี่นะ หรือว่า โอ้ บ่ต้องกิ๋นเน่อ เข้าพรรษาแล้ว นี่ อย่าขับรถต๋อนนี้เตื้อ เฮาเมาอยู่นะ หรือว่า โอ้ เขาจวนเยียะอะหยังจะไปฟั่งนะ ใจ๋ฮีบใจ๋ฮ้อน โอนเงินเขาเตื้อ ใจ๋เย็นๆ ก่อนนะ มันบ่ดี นี่ กำสั้นๆ เหล่านี้นี่ ศรัทธาญาติโยมตังหลาย บางครั้งก็จ้วยชีวิตคนเฮาได้เหมือนกั๋นนะ ส่วนคนตี้ฮู้ว่าเฮากำลังจะลงเหวเนี่ยนะ เป๋นเปื้อนตี้นะ ปอกลอก เป๋นเปื้อนตี้หวังผลประโยชน์กับเฮานะ ตบไหล่เปื้อน บอกว่า เอาเลย เต็มตี้ เอาเลย อยากทำหยังทำเลยนะ ตั๋วเฮา ใจ๋เฮา ใจ๋เป๋นของเฮา อยากทำหยังทำนี่ คนแบบนี้นี่ก็เปิ้นฮ้องว่ามิตรนะ เทียม เข้ามาปฏิสนธิ นะ ในร่างในรูปเนี่ยนะ เมื่อ มันก็แทนตี้นะ มันจะเป๋นเปื้อนเฮา ก๋ายเป๋นพนักงานส่งเฮาจะลงเหวไปอะเนาะ พระพุทธศาสนาบ่ได้สอนหื้อเฮานะ บ่ได้สอนว่าหื้อมีเปื้อนนักแล้วดีนะ ศรัทธาญาติโยมตังหลาย แต่เปิ้นสอนหื้อถามว่านั้นมีคุณภาพจาใดพ่อง จ๋ำนวนคนรอบตั๋วนี่บ่ได้ฮับประกั๋นว่าจะทำหื้อคุณภาพชีวิตดี บางคนว่า โอ้ เฮามีบริวารนักนะ ไปตางใดก็มีคนล้อมหน้าล้อมหลังนะ ก็บ่ได้บ่งบอกเถิงว่าคุณภาพชีวิตเฮาจะดีนะ บางเตื้อเขาก็อาจจะหันว่าเฮายังมีฐานะ มีเงินมีทอง อาจจะมาปอกลอกเฮาก็ได้ หวังผลประโยชน์จากเฮาก็ได้นะ เหมือนกับนาฬิกานี่ก่ะ ศรัทธาญาติโยมตังหลาย เฮามีนาฬิกา 10 เรือนเนี่ยนะ ถ้าแต่ละนาฬิกาแต่ละอันเนี่ย มีนาฬิกา 10 อัน แต่ละอันเนี่ย เดินบ่ตรงสักอันเลย เดินผิดเวลานะ มันก็บ่สามารถจะจ้วยหื้อเฮานั้นเป๋นคนตรงเวลาได้ เพราะบ่ฮู้ว่าจะเจื้อนาฬิกาอันใดอะนะ เพราะแต่ละอันนี่ก็เดินนะ บ่ตรงกั๋นสักอันนะ เปิ้นว่ามีเปื้อน 100 คน ถ้า 100 คนนะ จวนหื้อเฮาเนี่ยเป๋นคนประมาทนะ สู้ว่าเฮานี้มีเปื้อนคนเดียวบ่ได้นะ เหมือนกับกำกลอนตี้เปิ้นว่า อันมีเพื่อน อะไรหยังก็ อันเพื่อนดีมีน้อย เดี๋ยวก่อนนะ สุมาเต๊อะ จ๋ำ เดี๋ยวกึ๊ดได้ก็จะอู้หื้อฟังนะ ศรัทธาญาติโยมต้านตังหลาย มันตรงกับภาษิตตี้พระพุทธเจ้าเปิ้นเกยตรัสไว้ว่า จรัญเจ นาทิคัจฉยะ เป๋นต้นแล้วกั๋นเนาะ บาลีมันยาว ซึ่งก็แปลความว่า ถ้าหากว่าบุคคลนะ เที่ยวหาคนตี้ดีกว่าตน หรือเสมอกับตนบ่ได้ ก็ควรถือก๋านเที่ยวไปคนเดียวนะ หื้อมันมั่นคงกว่า เพราะว่าจะหาความเป๋นเปื้อนในคนพาลนั้นหาบ่ได้นะ พระคาถานี้พระพุทธเจ้าตรัสในพระไตรปิฎก ในพระธรรมบท ซึ่งอาตมาก็ได้มีโอกาสนะ สอนหนังสือนักเรียนเปิ้นเฮียนแปลเนาะ พอดีก็เพิ่งผ่านไปเมื่อตะวาวันซืนนี่ ก็หันว่า เออ คาถาบทนี้น่าสนใจ๋ดี ก็เลยเอามาอู้มาจ๋ามาเล่าหื้อกับศรัทธาญาติโยมต้านตังหลายฟัง พระพุทธเจ้าเนี่ยเปิ้นบ่ได้ตรัสว่าบ่มีเปื้อนดีตี้สุดนะ บ่ใจ้นะ เปิ้นบ่ได้สอนว่าบ่ต้องคบใผสักคนก็บ่ใจ้ แต่พระพุทธเจ้าเปิ้นตรัสไว้ต๋ามลำดับว่า ถ้าเฮาปะคนดีกว่าเฮาเนี่ย เปิ้นว่าหื้อคบนะ ถ้าเฮาปะคนตี้ดีกว่าเฮานี่หื้อคบ ถ้าเฮาปะเปื้อนตี้เสมอกับเฮาในตางดี ปาเฮาในตางตี้ดีนะ เปิ้นว่าก็หื้อคบ แต่ถ้าเฮาบ่ปะนะ ถ้าเฮาบ่ปะสองประเภทนี้นะ ก็บ่ควรจะเอาความกั๋วความเหงาไปแลกนะ กับก๋านคบคนตี้จวนเฮาลงสู่ตี้ต่ำนะ เพราะว่าคนจ๋ำนวนบ่น้อยนะ ยอมตั๋วเก่านี่นะ ยอมตั๋วเก่า ทำร้ายตั๋วเก่าโดยบ่ฮู้ตั๋ว ไปคบคนอื่น เพียงเพราะว่ากั๋วว่าตั๋วเก่าจะอยู่คนเดียว กั๋วว่าตั๋วเก่าจะเป๋นโรคซึมเศร้านะ หาฮู้ไหมว่ายิ่งไปปะเปื้อนตี้บ่ดี มันจะปาหื้อเฮาซ้ำนะ ลงสู่ตี้ต่ำไปติ๊กๆ บางคนก็ฮู้ว่าเปื้อนกลุ่มนี้ละจวนละปาเสียนะ แต่ในใจ๋ก็กึ๊ดปลอบตั๋วเก่าว่า เออ ถ้าเฮาบ่ไป เฮาบ่ตวยเขา เขาก็จะว่า โอ้ บ่ฮักกั๋นแต๊ นี่ บางเตื้อจวนดื่มจวนกิ๋นก็มีเนาะ เออ เปื้อนปฏิเสธ โอ้ บ่เอานะ เฮากิ๋นบ่ได้นะ เอากำขู่ใส่กั๋นละ โอ้ ถ้าบ่กิ๋นนี่บ่ใจ้เปื้อนแต๊กั๋นเน่อ นี่ ก็ปากั๋นเสียผู้เสียคนไปก็มีนะ บางคนฮู้ว่าธุรกิจนี้บ่โปร่งใส ก็กึ๊ดว่า โอ้ เปื้อนสนิทจวนมา จะปฏิเสธ มันก็จะได้อยู่ นี่ก็มี บางคนฮู้ว่าเรื่องตี้ทำเนี่ยนะ เรื่องตี้ก่ำลังแชร์ไป มันเป๋นเรื่องบ่แต๊ แต่หันเปิ้นส่งมาก็ส่งต่อ เพราะความกั๋วพ่องนะ บางเตื้อว่า โอ้ ถ้าเก็บไว้คนเดียวบ่แชร์ต่อนี่นะ ระวังเน่อ จะเป๋นนั่นเป๋นนี่เนี่ย ก็มีนะ ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ พระคาถาตี้พระพุทธเจ้าได้ตรัสไว้สมัยอดีตกาล มันก็เข้ากับทุกยุคทุกสมัย โดยเฉพาะยุคปัจจุบันเป๋นยุคของโลกแห่งโซเชียลนะ เปิ้นว่าอย่าหื้อจ๋ำนวนเปื้อนมานักกว่าจ๋ำนวนสตินะ อันนี้สำคัญนะ ทีนี้ถามว่าพระพุทธเจ้าเปิ้นตรัสพระคาถานี้เพราะอะหยัง มันก็มีเรื่องตี้มาตี้ไปตี้พระพุทธเจ้าตรัสพระคาถาบทนี้นะ ก็คือพระมหากัสสปะนี่นะ ซึ่งเป๋นสาวกของพระพุทธเจ้า เปิ้นก็มีลูกศิษย์ลูกหาอยู่สองคนนะ คอยปฏิบัติฮับใจ๊ ลูกศิษย์รูปแรกเป๋นคนขยันนะ คอยตักน้ำนะ ต้มน้ำนะ น้ำดื่ม น้ำฉัน น้ำใจ๊นะ ถวายแก่พระเถระอยู่นะ ตลอดเวลา แต่แหมต๋นนึ่งนี่นิสัยตรงกั๋นข้ามนะ เอาเปรียบเปิ้น เวลาเปื้อนนะ เปื้อนพระแหมต๋นเปิ้นปฏิบัติ ครูบาอาจ๋ารย์ต้มน้ำฮ้อนน้ำอะหยังเตรียมหยังอยู่ ตั๋วเก่านี่บ่ทำ แต่ชอบเอาหน้าเอาต๋า เอาหน้าเอาต๋า พอเปิ้นเตรียมน้ำอะหยังเรียบร้อยดีนะ ไปตัดหน้าเปิ้น ไปนิมนต์นะ พระมหากัสสปะเถระว่า โอ้ อันนิมนต์ครับพระอาจ๋ารย์ นิมนต์ครับ อันน้ำผมเตรียมไว้หื้อเรียบร้อย เนี่ยนะ นิมนต์พระอาจ๋ารย์ไปอาบได้ เตรียมน้ำอุ่นไว้ละ หรือว่าอันฉันน้ำเน่อ ล้างหน้าเน่อ เนี่ย เอ เรื่องจาอี้นี่ก็มีทุกยุคทุกสมัยเหมือนกั๋นเนาะ เอาความดีเข้าตั๋ว เอาความชั่วหื้อคนอื่นเนี่ย เอาผลงานเข้าตั๋วเก่า นะ ก็มีเหมือนกั๋นทุกยุคทุกสมัย เปิ้นปากั๋นแบ่งงานกลุ่มนะ คนตี้ทำก็ทำ ส่วนตั๋วบ่ทำก็เวลาไปนำเสนองานก็หาว่าเป๋นงานตี้ตั๋วเก่านี่ได้ร่วมทำ อย่างอี้เป๋นต้น ทั้งๆ ตี้เปื้อนเปิ้น โอ้ หามรุ่งหามค่ำ เนี่ย ปอเดิ็กปอเดิ่นก็มี อันเนี้ยวันนึ่งนะ เปื้อนคนตี้เปิ้นตั้งอกตั้งใจ๋ทำเนี่ย เปิ้นก็มามองหันว่า เอ๊ะ เปื้อนตุ๊เจ้าต๋นนี่บ่ดีหอ นะ เอาหน้าเอาต๋าตั๋วเก่าบ่ได้ทำก็ว่าทำ นะ ทีนี้ อ่ะ ก็เลยจะ ไอ้เนี่ย แก้เผ็ดมันน่ะ นะ แก้เผ็ด เปื้อนตี้คนขยันหมั่นเพียรตักน้ำตักท่าหื้อพระเถระเนี่ย วันนึ่งก็ต้มน้ำเนาะ เปิ้นก็เอาใส่หม้อ แต่เปิ้นบ่เข้าไปน้ำเตื้อ เปิ้นบ่เอาน้ำฮ้อนเนี่ยไปเทใส่นั้นหม้ออาบหื้อพระเถระเตื้อ เอาไปหลบไว้อยู่ตังหลังนะ หลังห้องน้ำ ปรากฏว่าไอปุ้งขึ้นมาเนี่ย ไอ้เปื้อนตี้ขี้คร้านหลับอยู่นี่ พอตื่นขึ้นมาหันไอปุ้งตี้อันห้องน้ำ ก็เข้าใจ๋ว่าเปื้อนนั่นไปตักน้ำเตรียมไว้ละ ก็ฟั่งไปหานะ พระมหากัสสปะนะ ไปรายงานน่ะ เหมือนเสนอหน้า พระอาจารย์ครับ ผมได้ต้มน้ำอาบเตรียมพระอาจารย์ไว้ละ เหีย ในห้องน้ำ นิมนต์พระอาจารย์ไปอาบได้เลยครับ นี่เหรอ พอพระมหากัสสปะเข้าไปในห้องน้ำก็มีกะหม้อเปล่า เปิ้นก็เลยถามว่า เอ้า มีไหนน้ำตี้ว่าต้มไว้รอละ ไว้เรียบร้อย แน่ ไอ้เปื้อนขี้คร้านนี่มาหันหม้อ โอ้ ต๋ายละ โดนไอ้นั่นแกล้งละ ก็เลยแก้นะ แก้ต่างนะ อู้แก้ตั๋วไปว่า โอ้ ขอสุมาเต๊อะท่านอาจารย์ครับ ผมก็กั้นบอกหื้อเปื้อนไอ้คนเนี้ยว่า เตรียมน้ำไว้ เดี๋ยวจะไปนิมนต์พระอาจารย์มา ก็ต้มไว้ตวยกั๋น เป๋นว่ามันเอาไปใจ๊เหียกั๋นนะ เหียนะ โอ้ แก้เขินก็เลยติ้วนะ ถังเปล่าไปตักน้ำนี่นะ ปรากฏว่าพระมหากัสสปะเปิ้นมาพอแหมกำนะ หม้อขี้คร้านออกไป ไอ้คนขยันก็ติ้วน้ำมา อ๋อ ท่านอาจารย์ครับ ตี้จริงผมต้มไว้ละ แต่ว่ามันอยู่ตังนอกเพ่นบ่ดายครับ อ๋อ พระมหากัสสปะเปิ้นฮู้จาอี้ก็ฮู้ละว่า ตี้ผ่านมาเนี่ย ไอ้เปื้อนคนขี้คร้านเนี่ย เป๋นว่ามันเอาหน้าเอาต๋า พอมันปิ๊กมาน่ะ พระมหากัสสปะเถระก็เลยตำหนิติเตียนนะ เตือนด้วยความเมตต๋า ด้วยความเป๋นครูบาอาจ๋ารย์นะว่า กำนี้เน่อ นะ อันใดตี้ตั๋วเก่าบ่ได้ทำ จะไปบอกว่าทำ อันใดบ่ได้อู้ จะไปบอกว่าตั๋วเก่าอู้ นะ จาอี้นี่มันบ่ดี นะ เปิ้นก็เตือนนะ อย่างดีอะ แต่ว่านะ ไอ้ลูกศิษย์คนขี้คร้านนี่ก็ปรากฏว่าเป๋นจาใด ศรัทธาญาติโยมตังหลาย โขด โขดหื้อครูบาอาจ๋ารย์ตั๋วเก่า โอ้ อย่ามาตำหนิติเตียนเฮาหอ นี่นะ วันพูกกั๋นเน่อ บ่ไปบิณฑบาตตวยละ นี่นะ บ่ไปบิณฑบาตตวยละ ปรากฏว่าตกเจ๊ามานี่ ท่านพระเถระเปิ้นก็ไปบิณฑบาตกับตุ๊เจ้าขยัน แต่ตุ๊เจ้าขี้คร้านนี่ไปแหมตี้นึ่ง ไปแหมตี้ ไปแหมบ้านนึ่ง พอไปแหมบ้านนึ่ง ศรัทธาเปิ้นก็ถามหานะ พระมหากัสสปะว่า โอ้ อาจ๋ารย์ท่านไปตังใด วันนี้บ่มาบิณฑบาต ไอ้หมอนี่ไปจุศรัทธานะ โอ้ เปิ้นไปมาบ่สบาย นี่นะ ศรัทธาก็เป๋นห่วงเนาะ ก็เลยว่า เอ๊ะ เอาหยังไปฝากไปตานเปิ้นดี เอากับข้าวหยังดี ตั๋วเก่าก็เลยแกล้งจุว่า เนี่ย เปิ้นใค่อยากกิ๋นอันนั้นนะ อันนี้นะ เนี่ยกับ จุศรัทธาเนี่ยกับข้าวลำๆ หื้อ เปิ้นก็เตรียมฝากมา ปรากฏว่ากับข้าวกับป๋าบ่มาเถิงพระเถระ ตั๋วเก่าเอาไปกิ๋นคนเดียวเหีย เนี่ย ศรัทธาญาติโยมตังหลาย คนมีปัญญาเนี่ย ถ้าโดนตำหนิติเตียน เปิ้นก็มองว่าเป๋นความผิด เปิ้น ปิ้นก็ปรับปรุงตั๋วเก่า แต่ไอ้คนพาลเนี่ยนะ ถ้าโดนเตือนแล้วอะนะ มันบ่ฮู้ว่าตั๋วเก่าผิดนะ โขดเปิ้นแหม นี่ อันเนี้ยก็ ทีนี้ก็เอากับข้าวเปิ้นไปกิ๋น แล้วนะ พระเถระไปแหมตี้ ศรัทธาเปิ้นก็ถวายผ้าเนาะ นะ ถวายผ้าเนื้อดีมา พระเถระก็หันว่า เออ ตุ๊เจ้าขยันนี่ ปรนนิบัติฮับใจ๊ดี เปิ้นก็ยกผ้าหื้อ นะ ตุ๊เจ้าขี้คร้านหันใส่ก็ส้มต๋าแหมอะ นะ ทีนี้ก็ตกแหมวันนึ่ง พระเถระเปิ้นไปบ้านหลังตี้ตุ๊เจ้าขี้คร้านไปตะวา ศรัทธาหันก็เลยถามว่า โอ้ ท่านอาจ๋ารย์หายดีแล้วเนาะ ถ้าจะได้ฉันอาหารตี้หมู่ผมเขาฝากไปนะ ถวายเนาะ ท่านถึงได้หายโวย พระเถระฟังจาอี้ก็ เอ๊ะ มันจาใดนี่ ตะวาเฮาก็จะได้กิ๋นข้าวตี้เขาฝากมาลอ โอ้ เป๋นว่าตุ๊เจ้า ลูกศิษย์เฮานี่ มันบ่เอากับข้าวมาถวายแล้วนี่ เปิ้นก็บ่ปาก พอปิ๊กไปก็ไปตำหนิตุ๊เจ้าต๋นนี้แหม นะ ทีนี้ก็โขดเปิ้นแหมนะ เออ โขดเปิ้นแหม พอตกแหมวันนึ่งนะ พระเถระเปิ้นออกไปบิณฑบาต ตุ๊เจ้านี่ก็ประมวลเรื่องราวต่างๆ หาว่าพระอาจ๋ารย์ตั๋วเก่านี่อคตินะ นะ มาตำหนิตั๋วเก่าคนเดียวนะ ได้ผ้าก็เอาไปหื้อตุ๊เจ้าแหมต๋น อี้ว่า โขดหื้อพระเถระ พอหันว่าเปิ้นออกจากวัดไป เอาไม้ค้อนไปไล่บุบกุฏิของเปิ้นน่ะ บุบหม้อ บุบไห เอาไฟจุดเผากุฏิของเปิ้น จ๋นกุฏิปอมอดปอไหม้ แล้วทีนี้ก็นะ ความทราบเถิงพระพุทธเจ้า ตุ๊เจ้าต๋นนึ่งก็ไปเล่าเหตุก๋ารณ์นี้หื้อฟัง เนี่ย พระพุทธเจ้าเปิ้นก็เลยตรัสพระคาถาตี้ได้ว่าไปตะกี้เนี่ยนะว่า เออ ถ้าว่านะ เฮานี่ไปเซาะแสวงหาคบคนนะ ถ้าหากว่าคนบ่ปะคนตี้ดีนะกว่าเฮา หรือว่าบ่ปะคนตี้เสมอกว่าเฮานะ ก็บ่ต้องเตียวไปกับเขาละนะ บ่ต้องเตียวกับคนพาลละ สู้เฮาเตียวคนเดียวดีกว่านี่ อันเนี้ยพระพุทธเจ้ากำลังสอนนะ ในเรื่องนี้ ก็บ่ปอแต่นั้นนะ มันมีเรื่องในอดีตแหมเนาะ เรื่องราวในอดีตนี่ก็ของเนี่ย พระพุทธเจ้าว่า โอ้ ตุ๊เจ้าขี้คร้านเนี่ย มันบ่ใจ้เยียะจาอี้ บ่ใจ้เผากุฏิพระมหากัสสปะนะ เป๋นครั้งนี้ครั้งแรก ในอดีตชาติก่อนมันก็เยียะจาอี้ มันไปเกิดเป๋นลิง ตุ๊เจ้าขี้คร้านนี่นะ ไปเกิดเป๋นลิง ส่วนพระมหากัสสปะนี่ไปเกิดเป๋นนกนะ ไปเกิดเป๋นนก อยู่ในป่าหิมพานต์ปู้นน่ะ นกนี่ก็แป๋งฮังจับอยู่บนเก๊าไม้นะ วันนึ่งฝนตกหนักเนาะ มีลิงตั๋วนึ่งอ่ะ มันก็เปียกฝนนะ ฮำฝนมา แล้วก็มาหลบอยู่ปื้นเก๊าไม้หั้น ซึ่งก็มีนกนะจับอยู่ตังบน ก็หนาวสั่นกะ ทีนี้นกหันลิงนะ ก็เลยถามว่านะ ก็เลยถาม แล้วก็แนะนำอ่ะ โอ้ เปื้อนลิงเหย เจ้านี่ก็มีอันรูปร่างเหมือนคนเนาะ มีมือสองมือ มีขาสองขา เหมือนคนทุกอย่าง คนนี่มันแป๋งบ้านแป๋งเฮือนอยู่อาศัย บ่หื้อได้ฝนตกฮำลอ แล้วจาใดว่าเจ้าเป๋นลิง มีมือ มีแขน มีขา เหมือนคน จาใดว่าบ่สร้างตี้อยู่ไว้ป้องกั๋นฝนหื้อกับตั๋วเก่า นี่ ศรัทธาญาติโยมตังหลาย นกก็แนะนำจาเอี้ย ใจ๋ของนกนี่ก็คงจะนะ กึ๊ดว่า เออ จาใดเนาะ เออ มีมือมีขาก็จาใดว่าบ่สร้างแป๋งบ้านแป๋งเฮือนไว้กับตั๋วเก่าเหียพ่อง เอกะ ก็คงจะเตือนลิงจาอี้ ลิงนี่ได้ยินจาอี้แล้วนี่ ศรัทธาญาติโยมตังหลาย ถ้ามันเป๋นคนมีปัญญาเนาะ เออ เป๋นลิงมีปัญญา มันก็จะเอามากึ๊ดพิจารณากะ กึ๊ดได้อะ ว่า เออ แต๊อย่างนกว่าเนาะ เฮาควรแป๋งตี้มุงตี้บังด้วยตั๋วเก่านะ ก็ได้ แต่กลับก๋ายเป๋นว่ามันโขดใส่นกนี่ ลิงนี่นะ โขดหื้อนก ว่า โอ้ มาดูถูกดูแควนนะ มาอันอู้เหน็บแนมมันนะ ก็เลย อันพอฝนหยุดยั้งตกแล้วบ่ ลิงนี่ก็กระโดดขึ้นเก๊าไม้ไปรื้อทำลายฮังนกอะ นะ ในเมื่อกูบ่มีบ้านบ่มีตี้บัง มึงก็บ่ต้องมี เอี้ย ปรากฏว่าทำลายฮังของนก นกก็บินหนีไปจับเก๊าไม้อื่นแล้วก็แป๋ง นะ ตี้อยู่ใหม่ แต่ลิงนี่จะใด นะ ทำลายของเปิ้น ตั๋วเก่าก็บ่พัฒนาตั๋วเอง นะ ก็บ่ได้ปรับปรุงตั๋วเก่าสักอย่าง นี่ ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็ นะ หื้อกับบทเฮียนเฮาว่า คนพาลเนี่ย บ่ได้เจ็บ นะ เพราะคำเตือน แต่มันเจ็บเพราะมันยึดตั๋วต๋นของตั๋วเก่า ว่า โอ้ ตั๋วเฮานี่ ตั๋วกูของกูเนี่ยนะ ตี้หลวงพ่อพุทธทาสว่าเนี่ย นะ ถูก นะ เมื่อถูกย่ำยี ถูกดูถูกดูแควนเนี่ย เยียะหื้อตั๋วเก่า ตั๋วต๋นของตั๋วเก่า นะ เจ็บก็บ่เจ็บเพราะโดนเปิ้นบุบเปิ้นตี๋ แต่เพราะกำอู้ นะ บางเตื้อเจ็บเพราะกำอู้ กำตำหนิ กำเตือน เปิ้นเตือนดีก็บ่เอา บ่ยอม บ่ฟัง นะ มันก็เหมือนกับกระจกอะ นะ กระจกบอกว่าหน้ามีฝุ่นเน่อ เนี่ย นะ เวลาเฮาไปส่องกระจกอะ หน้ามีฝุ่นเน่อ คนมีปัญญาก็รีบเจ็ดหน้าหื้อมันสะอาดสะอ้าน แต่คนพาลนี่ นะ ไปส่องกระจก กระจกบอกว่าหน้ามีฝุ่นเน่อ ไปโขดใส่กระจกนะ เออ ไปโขดใส่กระจก นะ ตุ๊บกระจกแตกเหียก็มี นี่ ศรัทธาญาติโยมตังหลายก็ลองนึกผ่อเนาะ ถ้าเฮาส่องกระจกแล้ว เฮาหันผมยุ่งผมยี นะ เฮาก็คงบ่เอาค้อนไปตุ๊บกั๋นเนาะ เฮาก็คงจะเอาหวีมาหวีผมหื้อมันเรียบร้อย นะ ในชีวิตจริงนี่ พอมีใผมาสะท้อนมา นะ อู้ข้อบกพร่องของตั๋วเฮาเนี่ย บางเตื้อเนี่ยเฮาบ่แก้ไขตั๋วเก่า แต่กลับไปตุ๊บกระจก นะ คือหมายความว่าใด ก็คือเลิกคบกับคนตี้มาตำหนิติเตียน นะ เปิ้นอันสมมุติเฮาอาจจะด้วยความคึกคะนอง นะ ไปโพสต์ในเฟซกา นะ อู้ในสิ่งตี้มันบ่ควร บ่ถูกต้อง บ่ นะ ถูกกาลเทศะกา บ่ได้คำนึงถึงผลกระทบ นะ ต่อตั๋วเก่าก็ดี ต่อองค์กร ต่อส่วนรวมก็ดี เปิ้นเตือน โขดหื้อเปิ้นก็มี นะ เปิ้นคอมเมนต์มาด้วยความปรารถนาดี โขดหื้อเปิ้นก็มี นะ ไปบล็อก บล็อกเป๋นเปื้อน เลิกเป๋นเปื้อนเขาก็มี เนี่ย ก็ก๋ายเป๋นว่าเฮานี่ขาดเปื้อนแต๊เปื้อนดีไปเหีย มันก็จะเหลือเปื้อนตี้คอยปอกลอก เปื้อนตี้อันคอยยุยงส่งเสริมหื้อเฮาตกลงไปในสู่ตี้ต่ำ นะ นะ แล้วก็โขดหื้อเขา นะ ตี้เปื้อนตี้ปรารถนาดี ปอต่อไปนี่บ่ต้องมาเป๋นเปื้อนกั๋นแหม บ่ต้องมาเตือนแหม เนี่ย เฮาฮู้เฮาดี เฮาลวกปอ นี่ อย่างอี้เป๋นต้น เนาะ พระพุทธศาสนานี่สอนหื้อเฮานี่ฮู้จัก นะ เปื้อนตี้มีความกล้า นะ นะ เป๋นกระจกแห่งปัญญา เปื้อนตี้ดีนี่ นะ บ่ได้มีหน้าตี้ตี้ทำหื้อเฮาสบายใจ๋ทุกครั้งนะ แต่ต้องจ้วยหื้อเฮาเนี่ยเป๋นคนดีขึ้น มีสติขึ้น มีปัญญาขึ้นก่า อันนี้ถือว่าเฮาได้เปื้อนดี นะ ศรัทธาญาติโยมตังหลาย มาเถิงตรงนี้เนี่ย เฮาก็ต้องถามว่า คนพาลคือคนตี้เฮียนหนังสือน้อยกา บ่ใจ้ คนพาลคือคนตุ๊กข์คนยากกา ก็บ่ใจ้ คนพาลคือคนตี้อู้บ่จ้างบ่เก่งกา ก็บ่ใจ้ ในภาษาธรรมเนี่ย กำว่าคนพาลเนี่ยนะ พาโล ปาโลเนี่ย นะ ถ้าคนพาล คือคนตี้กึ๊ดชั่ว พูดชั่ว ทำชั่ว นี่ นะ แนะนำไปในตางตี้ชั่ว นี่ อันนี้เปิ้นฮ้องว่าคนพาล นะ แต่ในตางตรงกั๋นข้าม คนตี้บ่ได้เฮียนหยังสูง แต่ว่าเป๋นคนซื่อสัตย์ มีเมตต๋า ฮู้ผิดฮู้ชอบ ฮู้อะหยังควรทำ อะหยังบ่ควรทำ อันนี้เปิ้นฮ้องว่าเป๋นคน เป๋นกัลยาณมิตรนะ เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมต้านตังหลายนะ วันนี้เฮาก็มาอู้มาจ๋านะ แนะนำนะ เกี่ยวกับก๋านแนะนำคนตี้เฮาจะนะ ยึดว่าเป๋นเปื้อนเป๋นฝูงกั๋นได้เนี่ยนะ เปิ้นพระพุทธเจ้าก็หื้อพิจารณาว่าเปื้อนคนนั้นนี่นะ ต้องดีกว่าเฮานะ หรือว่ามีศีลนะ มีสมาธิ มีปัญญาเสมอกว่าเฮานะ เปิ้นฮ้องว่านะ เถิงจะปาเฮาเนี่ยนะ ไปในสู่นะ ความเจริญก้าวหน้าได้นะ เฮาก็สามารถเดินไปตวยกั๋นได้ แต่ถ้านะ บ่ดีกว่าเฮานะ ปาเฮาไปในตางเสื่อมนะ ก็บ่ควรจะคบนะ สู้เฮาเดินคนเดียวดีกว่า อย่างนี้เนาะ ถ้าเฮาฟังธรรมแล้วหันแต่คนอื่น แสดงว่าไฟฉายธรรมะนั้นมันหันไปผิดตาง ต้องหันกลับมาดูตั๋วเก่านะ เออ ก็ขอสรุปนะ คนตี้เฮาควรระวังในก๋านคบหาเนี่ยนะ ด้วยสี่อย่างด้วยกั๋น ศรัทธาญาติโยมตังหลาย คือนึ่งนะ ถ้าจวนหื้อผิดนะ จวนหื้อผิด ฮู้ว่าผิดยังจวน ฮู้ว่าเสียก็ยังยุอยู่ ฮู้ว่าอันตรายก็ยังผลักอยู่ อันนี้นี่นะ เป๋นคนตี้เฮาควรระมัดระวัง คนประเภทตี้สองก็คือปิดบังความเป๋นจริง ปิดความจริง เวลาเฮาทำผิดก็บ่เตือนนะ กลับบอกว่า โอ้ บ่เป๋นหยัง บ่เป๋นหยัง ใผๆ ก็ทำกั๋นนะ อันนี้เปิ้นฮ้องว่าเปื้อนตี้ปิดความจริงนะ อันนี้คือบ่จริงใจ๋นะ ก็บ่ควรคบ สาม กึ๊ดแต่เอาผลประโยชน์นะ กึ๊ดแต่เอาผลประโยชน์ โดยเฉพาะผลประโยชน์ส่วนตั๋วนะ ต๋อนเฮามีผลประโยชน์ก็อยู่ใก้ แต่ถ้าเฮาบ่มีผลประโยชน์ตวย เขาบ่ได้ฮับประโยชน์หยังตวยเนี่ย หายนะ บ่มาใก้มานะ บ่ใก้บ่มาใจ๋นะ ส่วนประเภทตี้สี่นะ ละเฮาไว้กับผลของก๋านกระทำนะ ละเฮาไว้กับผลก๋านกระทำนะ อย่างเช่นนะ ปากั๋นยกหมู่ตี๋กั๋นเนี่ยนะ ตั๋ววิ่งโวยกว่าละเปื้อนน่ะ ละเปื้อน ปล่อยหื้อเปื้อนนั้นฮับชะตากรรม โดนเขาลุมคนเดียวกา โดนตำรวจเปิ้นยับคนเดียวกา อย่างอี้เป๋นต้น เนี่ย อันนี้บ่ดีนะ ต๋อนจวนทำนี่มีหลายแล้วอะ แต่พอเกิดเรื่องนี่ เนี่ย บ่ฮับผิดชอบนะ พอตำรวจถามเปื้อนหายไปไหนหมด ฮะ อันเนี้ยก็บ่ดีเนาะ ต๋อนตี้เฮา ต๋อนตี้เฮาทำดีนี่ถือว่า โอ้ อันนี้เป๋นหมู่เฮา แหม นะ ทำความดีความชอบ เออ อันนี้เป๋นของหมู่เฮา แต่พอทำเรื่องบ่ดี เออ เป๋นเรื่องของมึง เฮาบ่เกี่ยว เนี่ย อย่างอี้เป๋นต้นนะ เพราะฉะนั้นเปื้อนตี้แท้จริงแล้วเนี่ย บ่ได้พิสูจน์ต๋อนตี้นะ ต๋อนใค่หัว ต๋อนดีใจ๋นะ บางครั้งพิสูจน์ต๋อนตี้เขากล้าตี้จะห้ามเฮา แนะนำเฮานะ ด้วยความปรารถนาดีต่อกั๋นนะ ด้วยความปรารถนาดีต่อกั๋นนะ สมมุติว่าเฮานี่นะ จะเดินตางขึ้นดอยนะ ถ้ามีคนเดินกับเฮาสามประเภท คนตี้นึ่งเดินสูงกว่าเฮานะ เขาฮู้เส้นตาง ฮู้ว่าตั๊ดใดอันตราย ฮู้ว่าตั๊ดใดควรหยุดควรยั้งนะ คนอย่างนี้คือคนตี้พระพุทธเจ้าว่าเป๋นคนตี้ประเสริฐกว่านะ เฮาควรเดินตวย ควรคบตวย แต่ถ้าเฮานะ ถ้าเฮาปะคนประเภทนี้จะไปอิจฉาเปิ้น หื้อเฮียนฮู้นะ วิธีก๋านของเปิ้นนะ ดีกว่าเฮานะ หื้อเฮาเนี่ยอดทนเฮียนกับเปิ้นนะ ถ้าเขาดีกว่าเฮาเรื่องศีล หื้อเฮียนฮู้จักเปิ้น ถ้าเขาดีกว่าเฮาเรื่องก๋านงาน ก็หื้อเฮียนฮู้จักเปิ้น เปิ้นมีความอดทนนักกว่าเฮา ก็หื้อเฮียนฮู้จักเขา อย่างนี้เป๋นต้นเนาะ ส่วนคนตี้สองนะ เดินระดับเดียวกับเฮานะ อันนี้ก็ถ้าเป๋นคนตี้จ้วยกั๋นกึ๊ด จ้วยกั๋นเตือนนะ ล้มแล้วก็ลุกไปตวยกั๋น จ้วยพยุงเฮานะ ต๋อนตี้เฮานั้นล้มลุกคลุกคลานกา หรือว่ามีความตุ๊กข์ก็พร้อมจะเคียงข้างไปกับเฮา อันนี้เปิ้นว่า พระพุทธเจ้าว่าเป๋นบุคคลตี้เสมอกับตนนะ ก็ควรคบนะ ควรเดินร่วมทางตวยกั๋นได้นะ บ่จ๋ำเป๋นต้องเก่งกว่า แต่ก็บ่ได้ฉุดเฮาหื้อมันต่ำลงนะ ส่วนประเภทตี้สามนะ อันนี้บ่ดี ปาเฮาเดินลงเหวผิดตางไปนะ แล้วก็หาว่าเป๋นตางลัด อย่างอี้เป๋นต้นนะ อันนี้นี่บ่ดีเนาะ นะ ก็ปาหื้อชีวิตของเฮานี่ตกต่ำไปติ๊กๆ นะ พระพุทธเจ้าเปิ้นเลยเตือนว่า ถ้าต้องเลือกระหว่างจะต้องเตียวกับคนประเภทสุดท้ายนี่ พระพุทธเจ้าว่าสู้เฮาเตียวคนเดียวดีกว่า เฮายังฮู้จักเตือนตั๋วเก่าได้ มีตั๋วเฮาเนี่ยเป๋นเปื้อนตั๋วเก่า เฮายังฮู้จักใจ๊สติ ฮู้ผิดฮู้ถูกได้นะ เอาละ ก็วันนี้ได้อู้ได้จ๋านะ เกี่ยวกับก๋านเลือกคนตี้จะเดินร่วมทางตวยเฮาเนาะ ก็ใผฟังตังใดจะโทรเข้ามาในรายก๋านสิริธรรมกำเมือง เปิดไมค์นะ 064 949 5999 รายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตเนาะ วันนี้มาในเวลาต๋อนค่ำต๋อนแลงพ่องก็กิ๋นข้าวน้ำจ้ำข้าวแลง ฟังธรรมะไปตวยนะ ก็ขอหื้อมีความสุขนะ ในก๋านกิ๋นข้าวนะ ในก๋านฟังธรรมะนะ ก็มีช่องทางหลายๆ ช่องทางเนาะ ตี้สามารถติดต๋ามฮับฟังรายก๋านสิริธรรมกำเมือง ฟังตางอันเฟซบุ๊กไลฟ์ก็ได้นะ ภานุวัฒน์ แสนคำนะ นี่มีคนเข้ามาฟังก็มีโยมเกษินีนะ อนุโมทนาเนาะ โยมสุรินทร์ เตชะกัน อาเม้ง เมืองรถม้าเองนะ โยมสง่า ลุ่มแม่น้ำวัง โยมแม่ไพลิน จันทวงศ์ โยมบัวคำ กันจินะนะ โยมแม่เพ็ญศรี ศรีสุทธะนะ อันนี้บ้านกาดโป่งนะ โยมนันทวดีนะ ชัยยานะ เปิดไมค์นะ ใผจะโทรก็โทร 064 949 5999 นะ เดี๋ยวก็ใก้จะหมดเวลา หมดเวลาแล้วก็ทุ่มเกิ่งก็จะไปสอนบาลีออนไลน์แหมนะ เออ ใผว่าสบายอย่างตุ๊นี่บ่ใจ้เนาะ เมื่อวันก็ไปสอนหนังสือนะ แมลงมาก็เซาะหาธรรมะของพระพุทธเจ้ามาเปิดหื้อ มาอู้หื้อศรัทธาฟัง เจริญปอน เปิดไมค์ เจ้า อ้าว สาธุ แม่แก้ว เจ้า เจ้า อ๋อ แม่ฟังอยู่เด้อ ฟังอยู่เนาะ ข้าวแลงแล้วแหละ เจ้า โอ้ ปอได้เด้อ ธรรมะเปิ้นวันนี้เข้าใจ๋ดีเด้อ สาธุ สาธุ เจ้า ขอบคุณหลาย ขอบคุณหลาย เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเด้อ อยู่ดีมีสุข สุขภาพแข็งแรงเน้อ เจ้า สาธุ เจริญปอน เจ้า เจริญปอน ไหว้เจ้า พระครูเจ้า แม่หยัง แม่แหวน แก่นต่อ วังเหนือ อ๋อ วังเหนือแหละ เจ้า ฝนตกก่อ ชัดเจนดีเน้อ ชัดเจนดีเนาะ ฝนตกก่อ เจ้า 94 เจ้า 94 สาธุ สาธุ ชัดดี ขอบคุณหลาย ขอบคุณหลาย เจ้า ให้ก๋ำลังใจ๋พระครูเน้อ ขอบคุณเน้อ อยู่ดีมีสุข เจ้า สองสายผ่านไป นี่ เจริญปอน ไหว้สาเจ้า โอ้ แม่น้อย เออ เจริญปอน เจ้า เมินแล้วบ่ได้โทรหา เออ เมินแล้วก็บ่ได้ออกเหมือนกั๋นนะ ต๋อนแลงอะ จ้ะ เออ เออ วันนี้ได้ออก ละ เดี๋ยวบ่ได้ยินออกว่ะ เออ อันก๋านหลาย เออ ไปหั้นไปนี่ วันนี้ว่างละนะ จ้า อ้าว ขอบคุณเน้อ ตี้โทรหากั๋น แม่โทรหา แม่เป๋นก๋ำลังใจ๋นะ สาธุ สาธุ ขอบคุณเน้อ อยู่ดีมีสุข เจ้า เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่ แม่สุแก้ว แม่สุแก้ว เจ้า บ้านศิลาพร บ้านโฮ่ง ละปูนเด้อ สาธุ สาธุ ติดต๋าม เจ้า เปื้อนดีเปื้อนฮ้าย มันตึงมีนี่หมดเนาะ แม่นละ แม่นละ สาธุ สาธุ เจ้า เฮาก็เลือกเอา คนตี้หวังดีต่อเฮา เปิ้นตึงว่าเปื้อนกิ๋นนี่นะ เปื้อนจักมีน้อย สาธุ สาธุ เจ้า กราบไหว้สา ชัดเจนดี เด้อ เจริญปอน เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อม ต้าจ๊าง เวียงหนองล่องเจ้า ละปูน เจ้า ฟังคลื่นใด ห้วยตองสักนะกะ เจ้า ห้วยตองสักเจ้า สาธุ ชัดเจนดี ชัดเจนดี เจ้า ขอบคุณหลาย ขอบคุณหลาย เจ้า สาธุเจ้า ได้สาระอยู่เนาะ เจ้า ดี อยู่ดีมีสุขเน่อ ขอบคุณหลาย เจ้า ขอบคุณหลาย สาธุ เจริญสุข เจ้า อ้าว ขอบคุณหลาย พ่องก็โทรมาจนกั๋นก็โทรใหม่ เจริญปอน สาธุ เจ้า แม่สมบูรณ์ เจ้า ไหว้สาเจ้า อาจ๋ารย์ สาธุ ฟังอยู่เนาะ เจ้า เจ้า ฟังอยู่ บ่ได้ยินกั๋นหลายวันแล้วว่า ยังว่านะ ติดภารกิจ ติดภารกิจ วันนี้ว่างละ แหม เจ้า ขอบคุณหลายเน่อ ติดต๋าม เจ้า เจ้า เป๋นก๋ำลังใจ๋ อยู่ดีมีสุข เจ้า อยู่ดีมีสุข เจ้า เจริญปอน เจ้า เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครูเจ้า แม่มาลัย แม่มาลัย ป่าไคร่ใต้ เจ้า สาธุ สาธุ นะ ขาประจ๋ำ เจ้า แม่ก็ฟังกู้ต๋นกู้องค์เนาะ แต่บางครั้งก็แม่ก็บ่ได้โทรไปเนาะ ฟังแล้วก็สบายใจ๋ดีเนาะ ต้านพระครูเนาะ ดีละ ดีละ สาธุ สาธุ มีธรรมะเป๋นเปื้อน เจ้า ดีละเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อกู้ต๋นกู้องค์เนาะ เจ้าเนาะ สาธุ อยู่ดีมีสุข สาธุ เจ้า เจริญปอน สาธุ สาธุเจ้า สาธุเจ้า นะ มีธรรมะเป๋นเปื้อนนี่บ่ต้องกังวลเน่อ นะ ธรรมะนี่ปาหื้อเฮานั้น นะ ขึ้นไปตี้สูงไปติ๊กๆ ติ๊กๆ นะ บ่มีปาลงเหวลงไปตางใด นะ ธรรมะของพระพุทธเจ้านี่ถือว่าเป๋นธรรมะตี้พระองค์ทรงตรัสรู้ชอบโดยพระองค์เอง แล้วก็เป๋นธรรมะตี้นำสู่ในตางตี้ดีตึงนั้นนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็เปรียบเหมือนเฮามีเปื้อนดีนะ เดินร่วมตางเนาะ เอาละ หมดเวลา เวลาหมด ขอลวดลาศรัทธาไว้เพียงเต้าอี้เน่อ ขอบคุณทุกสายตี้โทรมาหื้อก๋ำลังใจ๋นะ วันพุธหน้ามาปะกั๋นใหม่ ส่วนรายก๋านธรรมะยามเจ๊าก็ทุกวันเสาร์ตี 5 เถิง 6 โมงเจ๊านะ ก็ติดต๋ามฮับฟังกั๋นนะ ก็ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน อายุ วัณโณ สุขัง พลัง